ఏమండి మీ సెల్ ఫోన్ ని ఎక్కడ పడితే అక్కడ పడేస్తున్నారు, వెతకలేకపోతున్నాను. పోనీ ఏదో ఫోను మీ మతి మెరుపుతో నేను చేస్తున్నాను. సార్ ఏ అజయ్, ఏంటి ఈ టైంలో వచ్చావు? గీత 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 ఇంట్లో లేదే. ఒకసారి మాట్లాడాలి. ఈ రోజు కార్తీక్ చనిపోయిన రోజమ్మా, బహుశా అక్కడికి వెళ్ళుండొచ్చు. ఏంటండి ఏమైంది? అది విధివేసిన వింత ప్రశ్నకు సమాధి వద్ద సమాధానం వెతుకుతున్నావా గీత? మీ మావ నాకు అంతా చెప్పారు. అయినా ఇంకా ఎన్నాళ్ళని మీరు ఇలా బాధపడుతుంటారు? మీరు అనుకున్నట్లు నేనేం బాధపడట్లేదు. నేనెప్పుడూ ఆనందంగా ఉండాలని, బాధపడకూడదని కార్తీక్ నా వద్ద మాట తీసుకున్నాడు. అందుకే ప్రేమలో గెలవకపోయినా ప్రేమికుడికిచ్చిన మాటను గెలిపిస్తూ వస్తున్నాను. మరి ప్రేమికుని ఒంటరిని చేస్తావా? అవును గీత, నీ పరిచయం, నీతో తిరిగిన క్షణాలు, నీ జ్ఞాపకాలు అన్నీ నన్ను వెంటాడుతూనే ఉన్నాయి. నువ్వంటే నాకు చాలా ఇష్టం. ఐ లవ్ యూ గీత. ఐ లవ్ యూ, ఐ లవ్ యూ. అందరి ప్రేమ ఐ లవ్ యూతో మొదలైతే నీ ప్రేమ ఐ లవ్ యూతో ముగుస్తున్నందుకు చాలా బాధగా ఉంది అజయ్. జరిగిందంతా కలగా మర్చిపో గీత. మర్చిపోవడానికి కార్తీక్ నా కల కాదు, నా ఊపిరి. నిజమే, చేరలేని గమ్యాన్ని చేరడానికి నీ ఊహల్లో ప్రయాణిస్తూ నీవే నా జీవితం అనుకున్నా నా ప్రేమకు నిరాశను మిగులుస్తావా? నీ ప్రశ్నకు సమాధానం నా దగ్గర ఉన్నా, నీ ప్రేమకు సమాధానం నా వద్ద లేదు. దయచేసి ఇంకెప్పుడు ప్రేమ ప్రస్తావన నా వద్ద తీసుకురావద్దు. అయినా అజయ్, నచ్చిన వాళ్ళు మనతో ఉండాలనుకోవడం కాదు, వాళ్ళ జ్ఞాపకాలు మనతో ఉంటే చాలనుకోవడం. అలా ఎంతమంది ఉంటున్నారు గీత? ప్రేమించిన వాళ్ళని మర్చిపోయి వేరే వాళ్ళని ప్రేమించడం లేదా? నువ్వు చెప్పేది ప్రేమ సరదా అనుకున్న వాళ్ళ గురించి, నేను చెప్పేది ప్రేమే సర్వస్వం అనుకున్న వాళ్ళ గురించి. గీత, క్షణం క్రితం నిన్ను చూస్తుంటే ప్రేమగా అనిపించేది, కానీ ఇప్పుడు గర్వంగా అనిపిస్తుంది. ఇన్నాళ్ళు నువ్వే నా జీవిత సర్వస్వం అనుకున్నాను. అయినా ఎదురు చూస్తాను గీత, ఎదురు చూస్తాను. ఎప్పటికైనా నీ మనసు మారచ్చు. అప్పటి వరకు నీ ఊహల్లోనే ఉంటాను. అలాంటి రోజు వచ్చినప్పుడు నేను ఈ భూమి మీదే ఉండకపోవచ్చు. ప్రేమ గెలిపిస్తుందనే ఆశతో ఒకరు, ప్రేమికుని ప్రేమను గెలిపించాలన్న ఆశయంతో మరొకరు విడిపోతున్న ఈ క్షణం వీరికి తెలియని విషయం ఏమిటంటే, 2 అక్షరాలతో మొదలయ్యే ఈ ప్రేమ 2 మనసుల కలయికను కోరుకుంటుంది. ఈ 2 మనసులు ఎప్పటికైనా కలవాలని ఆశిస్తూ మీ శివాజీ.